안녕하세요. 이번에는 좀 난로에 불 지피는 것 좀 보여드릴게요. 너무 추워가지고 뭐 겨울에 항상 거의 틀긴 하는데 저희 난로 여기서 불을 지핍니다. 일단 세팅은 기본적으로 해놨고요. 대충 불이 얼마나 잘 타는지 한번 확인해 볼게요. 잘 안 될 수도 있어요. 제가 엄청 고수는 아니라. 막 그 원시인처럼 막 파이어 스타터로 불 피우고 이런 건 아니에요. 그냥 편하게 터치로 합니다. 요즘 세상이. 과연 저 불이 잘 붙으려나? 저게 될 때도 있고 안 될 때도 있거든요. 소리는 진짜 좋다. 좀 더 가까이서 해볼까? 장작되는 소리가 진짜 너무 좋아요. 여기 앞에 있으면은 막 그냥 멍 때리고 있으면 한 30분 금방 가요. 진짜 불 타는 거 보고 있으면. 따가. 뭐야, 불 튀었나? 아니구나. 일단 클로즈업이 되나? 어떻게 하는지 모르겠네. 더 가까이서 찍고 싶긴 한데 잠깐만. 이렇게 잠깐 놔둘게요. 이거는 그냥 음료수 불 타는 과정이니까 다른 거 없이 그냥 불만 계속 뺄게요. 보고 싶으신 분들만 보세요. 이렇게 장작 하나 넣고 싶죠, 여러분. 이게 불 넣는 게 너무 재밌거든요. 야, 잘 붙네. 이러면 불 가리니까 좀 이따 넣을까? 지금 잘 타는데. 원래는 이게 가운데에 넣어야 좀 잘 타는데 그럼 불이 잘 안 보이니까 옆에 놔둘. 어이씨! 이러면 안 되는데 망가뜨려 버렸네. 불이 좀 안 예뻐졌다. 아까가 불이 예뻤는데 아이씨, 이 건드는 바람에. 좀 있으면 다시 아마 예뻐질 거예요. 이게 좀 인내심을 가지고 지켜봅시다.
이제 소리는 거의 안 나네. 쇠장작 그 겉에 부분이 거의 다 타가지고. 여기까지만 찍을게요. 지금 이제 이 고프로 용량이 다 돼가지고 여기까지만 찍겠습니다.